Butok sutok khlaiwi 2 lakh rang sekproi tlang thanglaimani patimung rwksawi Salthang thanani police bai romjakha sekprunai khoroknwi, mankha 1.35 lakh rang. Agartalani Lal Bahadur amchaio butok sutok khlaiwi 2 lakh rang sekprumani patimungo romjakha khoroknwi Salka thanani police bai. Sawi mankha Sabrumo tongnai Dhananjay Tripura malkhung khungsa painani hwnwi 2 lakh rang riwi, repeat, 2 lakh rang nawi Agartalani Lal Bahadur amchaio Rajesh Tripurani bara nogo phaimani. Yagulo aro sogwi kheno sawi mankha Rajesh Tripura nogo kwrwi. Aphuru khoroktham khorokbwrwi rok achomsa nok bisingo habwi Dhananjay Tripurano butok sutok khlaiwi bini thani 2 lakh tongmani a 2 lakh rang sekprowi kharwi thanglaikha. Ulo Dhananjay Tripura Salka thanao thangwi mamla khlaikha. Mamla rwksawi sangrong salni horo Lal Bahadur amchaio romjakha khoroknwi. Phasalo Sodor SDPO Deb Prasad Rai koktwma thumnaini bwskango sapaikha, romjaknai khoroknwino police remand sanwi dorbar nogo tisajaknai hwnwi. Bo teibo sakha, romjaknai rokni thani 1 lakh 35,000 rang mankha hwnwi. Borokni logio tei kwrwngjak tongnai roknobo dati rutugwi karijaknai hwnwi sakha SDPO Deb Prasad Rai. গতকালকে সন্ধ্যার সময় পূর্ব থানায় একটা খবর আসে যে একজন ব্যক্তি, যার নাম হচ্ছে ধনঞ্জয় ত্রিপুরা, তার বাড়ি হচ্ছে সাবরুম, ওর থেকে 2 লক্ষ টাকা কেউ ছিনতাই করে নিয়ে গেছে। তো অ্যাকর্ডিংলি ভারপ্রাপ্ত যে ওসি আছেন শঙ্কর সাহা, সঙ্গে সঙ্গে ঘটনার তদন্তে নেমে পড়েন এবং উনিও দুই তিনজন অফিসার নিয়ে একটা টিম তৈরি করে সেখানে যান। ঘটনাস্থল হচ্ছে লাল বাহাদুর ক্লাব এবং লাল বাহাদুর ক্লাবের যে বাড়ির মালিক, ওনার নাম হচ্ছে চন্দু দেববর্মা। ওনার বাড়িতে ভাড়া থাকে রাজেশ ত্রিপুরা। এই ধনঞ্জয়ের খুব ক্লোজ ফ্রেন্ড হলো রাজেশ। ধনঞ্জয় 2 লক্ষ টাকা নিয়ে রাজেশের বাড়িতে এসেছিল, যেহেতু সেকেন্ড হ্যান্ড কোনো গাড়ি কেনার জন্য। সে টাকা নিয়ে যখন ঘরের ভিতর ছিল, সেই সময় তার একটি সন্দেহ হয় কেউ না কেউ তাকে ফলো করছে। তখন সে সেটা বুঝে ওঠার আগেই তিন চারজন মতো একটা গ্রুপ ঘরে ঢুকে ওর থেকে জোরপূর্বক টাকাগুলি নিয়ে গেছে। তো সেই ঘটনার পরবর্তী সময়ে সঙ্গে সঙ্গে পূর্ব থানার অফিসাররা ঝাঁপিয়ে পড়ে এবং এই ঘটনায় জড়িত দুইজনকে গ্রেপ্তার করে, যাদের বাড়ি হচ্ছে সিধাই এবং খেজুরবাগান। তো আমি তদন্তের মানে স্বার্থে আমি নামগুলি বলছি না, কারণ আমরা আরও অ্যারেস্ট করতে হবে এই কেসে। তো ওদের পজেশন থেকে টোটাল 1,35,000 টাকা উদ্ধার করা সম্ভব হয়েছে। এদেরকে জিজ্ঞাসাবাদ করা হচ্ছে, ওদের মোবাইল, দুটো মোবাইলও পাওয়া গেছে। আমরা ওদের জিজ্ঞাসাবাদে আশা করি বাকি নামগুলি পাবো এবং বাকি টাকাটাও উদ্ধার করতে সক্ষম হব। এই তদন্তে তাদের সাথে আর কতজন জড়িয়ে থাকতে পারে? আরও মিনিমাম দুইজন তো আছেই। যাদেরকে আটক করেছে, তাদেরকে কোথায় থেকে আটক করা হয়েছে? তারা তো, মানে, একে তো হচ্ছে তাদেরকে লেকচুমনি এলাকা থেকে ধরা হয়েছে একজনকে, আরেকজনকে ধরা হয়েছে অভয়নগর থেকে। আচ্ছা, তাদের টোটাল কত বিরুদ্ধে টাকা ক্যাশ পাওয়া গেছে? 135। আচ্ছা, তাদেরকে আজকে আদালতে বা হ্যাঁ, আজকে ওদেরকে আদালতে রিমান্ডের প্রেয়ার সহ পাঠানো হচ্ছে। আচ্ছা, তাদের বিরুদ্ধে আগে কোনো অভিযোগ, মামলা? সবটা আমরা ওই রিমান্ডে যখন আসবে, তখন ওদের কাছ থেকে পুরো হিস্ট্রিটা আমরা জেনে নেব। Class 10, 12 painani bagwi keha kothoma kaham. Dyna Group of Institute Bangalore riye tongo free admission. Tre eligible students rokni bagwi government scholarship bo riyanai. Roni courses available tongo GNM and BSc Nursing, BBBSc, MSc, Paramedical and Pharmacy, BBA, BCA, BCom and MBA. College fee ni bagwi hinkhe nang wanani nangya, tamni hinkhe government ni scholarship bai no pore mainai. Hostel fee mungha 4500 monthly ma rinai. Seats wngha limited, arbo ye daiphrwi nang bo number o contact khe di, tre admission larwk di. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই।